ఓం శాంతి. ఈరోజు తేదీ 10 అక్టోబర్ 2023. ఈరోజటి స్లోగన్: ఫరిస్తాగా కావాలి అంటే సాక్షిగా అయి ప్రతి ఆత్మ యొక్క పాత్రను చూడండి మరియు శక్తులను ఇవ్వండి. ఫరిస్తా అనగా ఎవరు అనేది బాబ్దాదా చాలా మురళీలో చెప్పి ఉన్నారు. ఫరిస్తాల గుర్తింపులు మరియు పర్సనాలిటీ యొక్క వర్ణన కూడా చేశారు. 1977లోని ఒక అవ్యక్త మురళీలో బాబ్దాదా అన్నారు, ఫరిస్తా అనగా ఎల్లప్పుడూ వారి స్థితిని ఉన్నతంగా పెట్టుకునేవారు. దేహ ప్రపంచంలో ఏమి జరిగినా కూడా ఫరిస్తా ఎల్లప్పుడూ ఉన్నతమైన స్థితిలో ఉంటారు మరియు సాక్షిగా అయి ప్రతి ఆటను ప్రతి పాత్రను చూస్తారు. ఈ మహావాక్యాల భావం యొక్క అర్థం ఏమిటి అంటే, ఫరిస్తా అనగా ఈ క్రింది దేహం యొక్క ప్రపంచంలో పాత్ర పోషించినప్పటికీ కూడా వారి మనస్థితిని ఎల్లప్పుడూ ఉన్నతంగా పెట్టుకుంటారు. అవ్యక్త స్థితిలో ఉంటూ క్రింది ప్రపంచంలో పాత్ర వహిస్తారు. దీని కారణంగా దేహం యొక్క ప్రపంచంలోని నెగిటివ్ ప్రకంపనాలు, క్రింది స్థితి కల ఆత్మల యొక్క ప్రకంపనాలు ఇంత ఉన్నత స్థితిలో ఉన్న ఫరిస్తా ఆత్మలను తాకజాలదు, ప్రభావితం చేయజాలదు. కాబట్టి వారు ఎల్లప్పుడూ పైనుండి ప్రతి దృశ్యాన్ని ప్రతి ఆటను సాక్షిగా చూస్తారు మరియు శక్తులను కూడా ఇస్తారు. ఒకవేళ మన స్థితి ఉన్నతంగా లేదు, అవ్యక్త స్థితి లేదు అంటే ఈ ప్రపంచంలో భూమిపై పాత్ర వహిస్తూ మనం అలజడిలోకి వస్తాము. నెగిటివ్ ప్రకంపనాల ప్రభావం మన స్థితిపై పడుతుంది. కానీ ఫరిస్తా ఎల్లప్పుడూ ఉన్నత స్థితిలో ఉన్న కారణంగా స్థిరంగా శక్తివంతంగా ఉంటారు మరియు శక్తులను ఇస్తూ ఉంటారు. శక్తులను ఇవ్వడం అనేది ఫరిస్తాల కర్తవ్యం. కాబట్టి ఫరిస్తా ఎల్లప్పుడూ తన కర్తవ్యంను నిర్వర్తిస్తూ ఉంటారు. శక్తులను ఇవ్వడం అంటే అర్థం వారు వారి యొక్క ఉన్నత స్థితి యొక్క సహయోగం ఇతర ఆత్మలకు ఇస్తూ ఉంటారు. దీనితో వారు కూడా వారి స్థితిని శ్రేష్టంగా చేసుకోగలరు. ఇదే ఫరిస్తాగా కావడం అనగా ఎల్లప్పుడూ సాక్షిగా ఉండటం మరియు సాక్షిగా ఉంటూ తమ స్థితిని ఉన్నతంగా పెట్టుకోవడం, అందరికీ శక్తులను ఇవ్వడం. మరి దీని కొరకు ఏం చేయాలి? మనం సాక్షి స్థితిలో ఉండేందుకు పదే పదే అభ్యాసం చేయాల్సి ఉంటుంది. అవ్యక్త స్థితిలో ఉండేందుకు పదే పదే అభ్యాసం చేయాల్సి ఉంటుంది. అప్పుడే మనం ఆత్మలందరికీ శక్తులను ఇవ్వగలం. ఓం శాంతి.